నమస్తే సార్. నమస్తే అండి. పేరు? నా పేరు షేక్ మహమ్మద్ రఫీ అండి. ఓకే ఓకే. ఇప్పుడు ఆపరేషన్ చేసి 10 days అయిందా? ఆపరేషన్ చేసి 10 days అండి. ఇప్పుడు ఎలా ఉంది మీకు? గొరక సమస్య కోసమే కదా చేసాము. గురువు కోసమే చేశారు. ఓకే. 90% వరకు క్యూర్ అయింది. 90% క్యూర్ అయింది. కొంచెం ఉంది దాంట్లో ఇబ్బంది లేదు. సార్ కలిగిపోయిందని చెప్పారు. బాగుంది. బాగుందా? ఓకే. నీళ్ళు తాగితే ముక్కుకు వచ్చేది లేదండి, రావట్లేదు. ఓకే. ఫస్ట్ వచ్చి 2-3 రోజులు, ఓకే. తర్వాత మళ్ళీ నార్మల్ అయిపోయింది. నార్మల్ అయిపోయింది. కొద్దిగా తాగుతూ ఉంటే అలవాటు అవుతుంది. ఓకే. అవును. నొప్పి మాత్రం ఉందా? నొప్పి మాత్రం ఉంది. అది మింగేటప్పుడు కేవలం ఓకే. మామూలుగా ఇలా కూర్చొని ఉన్నప్పుడు భరించుకోగలిగినంత నొప్పి ఉంది. మరీ భరించలేనంతగా ఏం లేదు. ఓకే. మింగేటప్పుడు మాత్రం కొంచెం నొప్పి. కొంచెం అట్లాగే మామూలుగా అదేం పెద్ద సమస్య. అదర్వైజ్ నిద్ర కొంచెం బెటరా ఇప్పుడు? ముందటికి ఇప్పుడు బెటర్. నిద్ర ముందు కంటే ఇప్పుడు చాలా బెటర్. ఎందుకంటే నాకు ఆ డిస్టర్బ్ చేసేటువంటి స్నోరింగ్ లేదు. పాయింట్ ఆ డిస్టర్బ్ చేసే స్నోరింగ్ లేనందువల్ల మామూలుగా నిద్ర అయితే వస్తుంది. వెరీ గుడ్. మామూలుగా తేలికైన నిద్ర అనమాట. మరి నిద్ర కోసం కసరత్తు చేయాల్సిన పని ఏం లేదు. కరెక్ట్. సూపర్ అండి. అలా అనమాట.